喺我一生之中，並冇刻意去追求一啲乜嘢，但係當我聽到你哋嘅掌聲或者係喝彩聲，我覺得其實我追求嘅嘢已經係得到咗㗎啦。睇完今次嘅特輯，希望你再一次支持我、鼓勵我。拜拜。前望我不愛到懷舊，名利我可以輕放手，是我的雖失去他日總會有，不慣全力尋求，難辨你的愛真與否。緣盡我可以輕放手，若你的心想變怎樣都會變，想要流仍難留，渴望是心中富有，名和利不刻意追求。全像要經過春與秋，內心也經過喜與憂，讓我一生擁有輕鬆節奏，心裏無欲無求。